25。 油，用豬油炒菜較香。食齋人用火油炒菜，乜食人油對身體較好。 26。酒，啉酒啉到盡醉，𢯭一杯酒。27。 鉗，菜囥做凍，愛用菜鉗鉗仔。雞鉗。 28。 空，你个褲仰就爛到恁大空。 29。涼水，愛多啉滾水，毋好直直啉涼水。31。味緒，這新揤个湯，毋知食起來味緒仰子。這菜無囥鹽，食起來無味緒。32。面帕，一條面帕。33。眠床，一垤眠床。34。毋驚，毋驚無提好，得著悲氣。35。門口，門口佔著盡多人，係搭皮屋个。36。 鬧鐘，鬧鐘，直直鳴盡吵，較緊共佢掩埋。 37。日，佢新屋愛討日，佢个頭路做盡大，日過到盡無閒。日，尋無幾久，現像較緊準備。熱天日較長，留點也光光。38。日曆，壁上个日曆愛逐日查。39。月曆，阿姊會在月曆面上記事情。40。耳扳， 客人在清明會做耳扳。 41。 牛奶，佢點頭買一罐牛奶轉來。佢食毋會慣勢麵包和牛奶。 42。泡茶， 仰子恁悠閒，入來泡茶啊！ 43。膨椅，一組膨椅。44。膨線衫，一領膨線衫。45。 切，這盡韌，切毋會斷。切就毋著，大家分分仔。 46。 三頓，生果較無舒服，愛一日三頓涼點心。